అందరికీ నా నమస్కారాలండి. CBSE సిలబస్ 9వ తరగతి బీహైవ్ టెక్స్ట్ బుక్లో యూనిట్ 3 లేదా చాప్టర్ 3 ద లిటిల్ గర్ల్ బై క్యాథరిన్ మాన్స్ఫీల్డ్ ఉంది. దాని యొక్క సమరీని మనం చూస్తున్నాం. లిటిల్ గర్ల్ అంటే చిన్న పిల్ల అనేసి, అండ్ ఒక చిన్న అమ్మాయి ఉంది. ఆ అమ్మాయి పేరు వచ్చేసి కెజియా, రాసింది క్యాథరిన్ మాన్స్ఫీల్డ్. ఈ కథలో పాత్రధారణను చూస్తే కెజియా, ఆమె ఫాదర్, ఆమె మదర్ అండ్ గ్రాండ్మా, నాయనమ్మ. ఏంటి కథ అంటే, జనరల్గా కెజియా చాలా చిన్నపిల్ల, అండ్ జనరల్గా ఎట్లయితే ఫ్యామిలీలో అంటే ప్రొటెక్షన్ అనేది ఉంటూ ఉంటారు, పెద్దోళ్ళు చెప్పేది వినాలి అనేసి ఉంటుంది. కానీ చిన్నపిల్లలకి ఏంటంటే ఎందుకు ఇలా మా మీద ఆంక్షలు పెడతారు అనే ఒక అవగాహన రాహిత్యమైన ఒపీనియన్ అనేది ఉంటుంది. దానికి సంబంధించిన కథ ఇది. అండ్ ప్రతిరోజు కూడా యాక్చువల్గా ఈ కెజియాకి వాళ్ళ నాన్నగారు అంటే చాలా భయం. వాళ్ళ నాన్నగారు పొద్దున్నే ఆ అమ్మాయి గదికి వచ్చేసి ఆమెకు ఒక ముద్దు పెట్టి బాయ్ చెప్పేసి వెళ్ళిపోవడం అనేది జరుగుతుంది. ఎప్పుడైతే వాళ్ళ నాన్నగారి యొక్క బండి, ఈ గుర్రపు బండి ఏదైతే వెళ్ళిపోతూ ఆ శబ్దం అనేది తగ్గుతూ ఉంటుందో ఆమెలో ఆనందం అనేది ఆ విధంగా పెరుగుతూ ఉంటుందన్నమాట. ఇక మరలా సాయంత్రం వచ్చేసి ఏం చేస్తాడంటే వాళ్ళ నాన్నగారు వచ్చేసి న్యూస్ పేపర్ వచ్చిందా, టీ తాండి ఇట్లా కేకలేస్తూ ఉంటారు అనమాట. హాల్లో కూర్చొని తర్వాత డ్రాయింగ్ రూమ్కి వెళ్ళిపోతారు. అండ్ వీళ్ళ అమ్మగారు ఎవరైతే కెజియా వాళ్ళ అమ్మగారు ఏం చెప్తారంటే, వెళ్ళి నాన్నగారి యొక్క బూట్లు తీయొచ్చు కదా, చక్కగా మాట్లాడవచ్చు కదా అనేసి పంపిస్తూ ఉంటుంది. డ్రాయింగ్ రూమ్ అట్లా తీయంగానే వాళ్ళ నాన్నగారు కళ్ళజోడు పై నుంచి అలా చూడంగానే భయం వేసిద్ది అనమాట. నాన్నగారు అంటే ఒక రాక్షసుడు అనే ఫీలింగ్ అనేది ఆమెకి రావడం, కెజియాకి రావడం జరుగుతుంది. అంతేకాదు కెజియాకి అసలు స్టార్టింగ్లో నత్తుండేది, అది పోయింది. దరిదాపులో ఎవరితో మాట్లాడినా సాధారణంగా మాట్లాడేది. కానీ వాళ్ళ నాన్న దగ్గర మాత్రం నత్తిగా వస్తూ ఉంటుంది అనమాట. వాళ్ళ నాన్న దగ్గర చాలా విచారంగా ఉంటూ ఉంటుంది, భయంగా ఉంటూ ఉంటుంది. వాళ్ళ నాన్నగారు కూడా ఈ అమ్మాయి పట్ల ఏంటంటే, ఏంది ఈ అమ్మాయి ఇలా అయిపోతుంది, ఏంటి ఇలా తయారవుతుంది, ఏంది ఎప్పుడు చూసినా బాధలో ఉంటుంది, ఏంది. వాళ్ళ అమ్మని పిలిచి, అమ్మ ఈ అమ్మాయి చచ్చిపోయిద్దేమో, తనకు తానుగా కొంచెం జాగ్రత్తగా చూడమ్మా అనేసి చెప్తూ ఉండేవాడు అనమాట. అయితే కెజియాకి వాళ్ళ నాన్నగారు అంటే చాలా భయం అయితే మాత్రం ఉండేది. వాళ్ళ నాన్న దగ్గర నత్తి వస్తూ ఉండేది. అంటే ఏదైనా చెప్పాలనుకున్నప్పుడు 2-3 సార్లుగా వస్తూ ఉండేది అనమాట. దాంతో నిన్ను ఇక డాక్టర్ దగ్గర తీసుకెళ్తారు ఇలానే మాట్లాడితే అనేసి. అయితే గ్రాండ్ మదర్ ఎవరైతే ఉన్నారో ఈ గ్యాప్ని ఫిల్ చేస్తూ ఉంటుంది, ప్రేమతో నచ్చ చెప్తూ ఉంటుంది. సండే రోజున జనరల్గా ఖాళీగా ఉంటారు, వాళ్ళ అమ్మ నాన్న ఉంటారు కాబట్టి కెజియాని అమ్మ వెళ్ళి వాళ్ళ దగ్గర కూర్చోపో, మాట్లాడిపో అని చెప్పేది. కాకపోతే కెజియా వెళ్ళినప్పుడల్లా కెజియా వాళ్ళ అమ్మగారేమో ఏదో పుస్తకం చదువుకుంటా ఉండేవాళ్ళు. అండ్ కెజియా వాళ్ళ నాన్నగారు, పేర్లు అయితే ఇవ్వలేదు, అండ్ వాళ్ళ నాన్నగారు చక్కగా సోఫాలో నిద్రపోతూ ఉండేవాళ్ళు. ఇట్లానే కెజియా చూస్తూ ఉండేది వాళ్ళ నాన్నగారి వంక. ఆయనేమో కర్చీఫ్ మొహం మీద వేసుకుని నిద్రపోతూ ఉండేది. కళ్ళు తెరిచి చూసేసరికి అమ్మాయి గుడ్లు గోపులాగా అంతే చూస్తూ ఉండేది. కెజియా అలా చూడమాకని చెప్పేవాడు అనమాట వాళ్ళ నాన్న. అయితే ఇక ఎప్పుడు కూడా వాళ్ళ నాయనమ్మ చెప్పాం కదా, ఒక గ్యాప్ ఏదైతే ఉందో ఫిల్ చేయాలని, కూతురు అండ్ తండ్రి మధ్య ప్రేమని ఎట్లయినా చిగురింపజేయాలని అనుకుంటా ఉంటుంది నాయనమ్మ. కాబట్టి ఏం చెప్తుందంటే, కెజియాకి ఒకసారి జ్వరం వస్తుంది, ఇంట్లో ఉన్నప్పుడు ఓ సలహా ఇస్తుంది వాళ్ళ నాయనమ్మ. ఏమని చెప్తుంది, కెజియా మీ నాన్నగారి బర్త్డే రాబోతుంది, నువ్వు ఒక పిన్ కుషన్ తయారు చేయి. కుషన్ అంటే దిండండి, పిన్ కుషన్ అంటే ఈ పేపర్స్ పెట్టే పిన్లు ఉంటాయి కదా, అవి పోకుండా గుచ్చడం అనమాట. జనరల్గా ఇప్పుడైతే అయస్కాంతాలు ఇవి వాడుతున్నారు, అన్ని పిన్లన్నీ కూడా దానికి అతుక్కొని ఉంటాయని. అప్పట్లో ఏంటంటే పిన్ కుషన్ ఉండేది, జస్ట్ దానికి గుచ్చేసేవాళ్ళు, కావాల్సినప్పుడు తీసుకునేవాళ్ళు ఎక్కడ పోకుండా. కాబట్టి ఓ పిన్ కుషన్ తయారు చేయనేసి కొన్ని గుడ్డ ముక్కలు అనేవి ఇవ్వడం జరుగుతుంది. అయితే వాటిని 3 వైపులు కొడుతుంది. మరి లోపల ఫిల్ చేయాలి కదా, దేంతో ఒక దాంట్లో మరి పిన్నులు నిలబడాలి అంటే, గుచ్చాలి అంటే ఏదో ఒక దాంతో ఫిల్ చేసి ఉండాలి. కాబట్టి ఆ ఫిల్ చేయడానికి ఏం దొరుకుతుందో, ఏదైనా చెత్త దొరుకుతుందా ఏంటి అనేసి వెతుకుతుంది. అప్పుడు వాళ్ళ అమ్మ రూమ్లోకి వెళ్ళినప్పుడు కొన్ని కాగితాలు దొరుకుతాయి, వాటిని చించి పడేసి దానిలో ఫిల్ చేసేసి యాక్చువల్గా గ్రాండ్మాని అడుగుదామని చూస్తుంది. కానీ గ్రాండ్మా ఎక్కడో తోటలో పని చేసుకుంటూ ఉంటుంది బయట. కాబట్టి ఈ కాగితాలు పరాపరా చింపేసి దాని లోపల పెట్టేసి కుట్టేస్తుంది. ఇక రాత్రికి సాయంత్రానికి ఇంకా పెద్ద గొడవ జరిగిపోతుంది అనమాట. నా పేపర్లు మిస్ అయిన పోటాదాటికి సంబంధించి స్పీచ్ ఇవ్వాలి వాళ్ళ నాన్నగారు. దానికి సంబంధించి పేపర్లన్నీ ఆయన రెడీ చేసుకుని అక్కడ పెట్టుకున్నారు బెడ్రూమ్లో.
ఈ అమ్మాయి వెళ్ళిపోయి ఏం చేసింది, వాటిని చించేసి ఇచ్చేసింది. ఇప్పుడు ఈ కెజియా వాళ్ళ అమ్మగారు రూమ్కి వచ్చేసి, కెజియా ఏమైనా పేపర్లు చూసావని అడిగినప్పుడు, అవును చూశాను, నేను నాన్నకు ఒకటి సర్ప్రైజ్ గిఫ్ట్ ప్రిపేర్ చేస్తున్నాను, బర్త్డేకి దానికి కావాల్సి వచ్చి చించి పడేశాను అని చెప్పింది. దాంతో వాళ్ళ అమ్మాయి చిర్రెత్తుకొచ్చి లాక్కొని వెళ్ళి వాళ్ళ నాన్న దగ్గర పడేసింది. ఇక వాళ్ళ నాన్న ఏం చేశాడంటే వాళ్ళ అమ్మని పిలిచి, అంటే నాయనమ్మని పిలిచి, ఈ అమ్మాయిని తీసుకెళ్లి తొందరగా పడుకోబెట్టు అన్నాడు. కాకపోతే ఈయన కోపం చల్లారలా. వెంటనే ఏం చేశాడో స్కేల్ తీసుకెళ్లి అమ్మాయి రూమ్కి వెళ్ళి కొట్టడం అనేది అమ్మాయి దాక్కున్నా కానీ కొట్టడం అనేది జరుగుతుందనమాట. అండ్ వాళ్ళ నాయనమ్మ దగ్గర తీసుకొని, పర్లేదులేమ్మా బాధపడమాకు, నేను యాక్చువల్గా చెప్దాం అనుకున్నాను మీ నాన్నకి, కానీ ఆయన వినే పరిస్థితుల్లో లేడు, నేను చెప్తానులే, చక్కగా నిద్రపో, తెల్లారేసరికి నువ్వు కూడా మర్చిపోతావు. కానీ కెజియాకి మరవడం అనేది లేదు, మర్చిపోలా. ఎప్పుడు చూసినా కానీ వాళ్ళ నాన్నగారు కొడతానని చేతులు వెనక్కి పెట్టుకోవడం, వాళ్ళ నాన్నగారు కనబడినప్పుడల్లా ఫేస్లో రెడ్ కలర్ వచ్చేసేది అనమాట. అంటే భయంతో రెడ్ కలర్ వచ్చేసేది. అడిగేదన్నమాట వాళ్ళ నాయన, అసలు ఎందుకు నాయనమ్మ ఈ తండ్రుల్ని ఎందుకు దేవుడు చేశాడు అనేసి. అంతేకాదు కెజియా ఎప్పుడు కూడా తన ఇంటి పక్కన ఉన్న మెక్డొనాల్డ్ ఫ్యామిలీని చూసేది. అందులో మెక్డొనాల్డ్ అనే వ్యక్తి ఏం చేసేవాడంటే 5 ఉంటారు, ఒక చిన్న డామ్ అని పైకి కూర్చోబెట్టుకుంటాడు, అండ్ పిల్లలతో ఇక పరిగెడుతూ ఆడుకుంటా ట్యాగ్ అనే ఆట. టచ్ చేస్తే మరలా వెళ్ళి ఎవరినైనా పట్టుకుంటే మళ్ళీ వాళ్ళు వెళ్ళి ఎవరినైనా పట్టుకోవాలి, అట్లా అనమాట. టచ్ చేస్తే వాళ్ళు వెళ్ళి మళ్ళీ ఇంకో వ్యక్తిని వెళ్ళి టచ్ చేయాలి. ఆ విధంగా ఇలా ఆడుకుంటా ఉండేవాళ్ళు. అండ్ పైప్ నుంచి వాటర్ వాళ్ళ నాన్న చిమ్మితే అనేసి వాళ్ళ వెనకాల ఉరికెత్తే నవ్వుకుంటా తుల్లుకుంటా జాలీగా ఉండేవాళ్ళు. అయ్యో మా నాన్న ఇలా ఉండడం ఏంటి, ఓహో నాన్నల్లో కూడా చాలా రకాలు ఉన్నాయా, చాలా రకాలు ఉంటారా అనేసి కెజియా అనుకునేది. అయితే వాళ్ళ నాయనమ్మ అనుకున్న రోజు వచ్చింది. తండ్రి కూతురు ఇద్దరు కూడా అర్థం చేసుకునేటటువంటి ఒక రోజు వచ్చింది. ఏ రోజు అంటే కెజియా వాళ్ళ అమ్మగారికి బాగోలా. దాంతో గ్రాండ్ మా ఏం చేసిందంటే ఈమెని హాస్పిటల్కి తీసుకెళ్ళింది. ఇప్పుడు ఇక్కడ ఉన్నదల్లా ఎవరు అంటే కుక్క ఒక ఉంటుంది, పడుకోబెడుతుంది, అలీసా ఆమె పేరు, పడుకోబెడుతుంది అనమాట. అంటే పెద్ద పాత్ర ఉండదు, పడుకోబెట్టే ఒక్క పాత్ర మాత్రమే ఆ కుక్ పేరు అనేది ఇవ్వడం జరుగుతుంది ఈ అమ్మాయిని. అయితే కుక్ తీసుకొచ్చి అమ్మా పడుకోమ్మా అని చెప్తుంది అనమాట. నైట్ అయిపోద్ది, వాళ్ళు రారు, ఏదో ప్రాబ్లం ఉంటుంది కాబట్టి పడుకోమంటే, అమ్మో నాకు కళలు వస్తాయి, పీడ కళలు వస్తాయి, జనరల్గా ఏం చేస్తుందంటే నాయనమ్మ నన్ను దగ్గర తీసుకొని జో కొడతా ఉండిద్ది, నేను నిద్రపోయేదాన్ని, ఇప్పుడు ఆ కళ వస్తే ఏం చేయను అని చెప్పింది. అలీస్ చెప్పిద్ది అనమాట, నువ్వు కేకలేసి మీ నాన్న మాత్రం ఇబ్బంది పెట్టొద్దనేసి. నిజంగానే కళ వచ్చింది, పీడకల. అందులో బుచ్చర్ అంటే కషాయోడు ఈ మెడకలు నరుకుతారు చూసారా, గొడ్లు అంటే గొర్రెలు కానివ్వండి, మేకలు కానివ్వండి, బర్రెలు, దున్నలు ఇలాంటివి నరుకుతూ ఉంటారు. పెద్ద కత్తి, ఒక రోప్, తాడు తీసుకొని నవ్వుతా ఈ అమ్మాయి వైపు వస్తున్నట్టు కళ వస్తుంది. దీంతో బెంబేలు ఎత్తిపోయి గట్టిగా కేకలు వేస్తుంది. ఈ కేకలకి వాళ్ళ నాన్న పరిగెత్తుకుంటూ వస్తాడు ఒక కౌతి పట్టుకొని. ఇక తర్వాత అమ్మాయిని ఏం చేస్తాడంటే తనతో పాటు తన రూమ్కి తీసుకెళ్తాడు. తీసుకెళ్ళినప్పుడు గట్టిగా వాటేసుకొని నిద్రపోతూ ఉంటుంది ఈ అమ్మాయి. ఈ అమ్మాయిని నిద్రపోయే ముందే వాళ్ళ నాన్నగారు నిద్రపోతారు అలసిపోయి. అండ్ వాళ్ళ నాన్నగారికి వచ్చిన కళ చెప్తుంది, ఇలా కళ్ళు వస్తాయి నాన్న అనేసి. ఏం పర్వాలేదులే అనేసి ఏం చేస్తాడంటే తన పక్కన పండుకుంటాడు. ఇతనే ముందు నిద్రపోతాడు. అండ్ ఈ అమ్మాయికి వాళ్ళ నాన్నగారి గుండె చప్పుడు వినబడతా ఉంటుంది. అట్లా దగ్గరికి అట్లా వెళ్ళిపోయిద్ది, దూరిపోయిద్ది వాళ్ళ నాన్న కింద. చాలా సేఫ్గా ఫీల్ అయింది, హ్యాపీగా ఫీల్ అయింది. అప్పుడు అర్థమైంది, నానేం పెద్ద రాక్షసుడేం కాదు, ఈయన నాకన్నా కొంచెమేగా పొడుగుంది, ఏదో నోరు ఆవలించేటప్పుడు పెద్ద నోరుందని రాక్షసుడు అనుకున్నాను, పెద్ద చెయ్యి అనుకున్నాను, నేను చాలా సేఫ్గా ఫీల్ అవుతున్నాను ఇప్పుడు. కాబట్టి కానీ నాన్న ఏంటంటే చాలా బిజీ పర్సన్, మెక్డొనాల్డ్ అవ్వలేనంత బిజీ పర్సన్. మెక్డొనాల్డ్ కంటే సమయం ఉంటుంది, పాపం నాన్న నా కోసం కష్టపడుతున్నాడు, సమయం లేదు, అందుకనే ఆయన ఈ విధంగా ఉన్నాడు అనేసి తాను ఏం చేస్తుంది అంటే అర్థం చేసుకోవడానికి ప్రయత్నిస్తుంది. అంతేకాదు నాన్న మీద జాలి పడుతుంది. అయ్యో పాపం ఎవరు లేరు నాన్ని చూసుకోవడానికి, నాకైనా నాయనమ్మ ఉంది, ఈ విధంగా అనుకోవడం మొదలు పెడుతుంది. చక్కగా తండ్రి దగ్గర అట్లా పడుకొని ఉంటుంది. ఇట్లా ఒక్కసారిగా కదులుతుంది అనమాట. కదిలితే ఏందమ్మా మళ్ళీ కళ వచ్చిందా అంటే, లేదు నాన్న కళ ఏం రాలేదు అని మనసులో అనుకుంటుంది అనమాట. నీ గుండె చప్పుడు నాకు వినబడుతుంది, ఎంతో ప్రశాంతంగా
హాయిగా ఉంది, చీకటి అనేది నన్ను ఎప్పుడు ఏమీ చేయలేదు, చీకటికి నేను భయపడను అని అనుకుంటుంది. ఇది ద లిటిల్ గర్ల్ బై క్యాథరిన్ మాన్స్ఫీల్డ్. ఇందులో మనం ముఖ్యంగా చూసేది పాత్రధారులు వచ్చేసి కెజియా, మదరు, ఫాదరు, గ్రాండ్ మదరు అండ్ కుక్. ఈ పాత్రల్ని మనం ఈ కథలోనే చూడడం జరుగుతుంది. గ్రామర్కి సంబంధించిన టోటల్ వీడియోస్ మీకు అందుబాటులో ఉన్నాయండి ఇవన్నీ కూడా. అండ్ దీని యొక్క లింక్ అనేది మీకు డిస్క్రిప్షన్లో ఇవ్వడం అనేది జరుగుతుంది, అక్కడ నుంచి మీరు పొందొచ్చు. అండ్ ఏదైతే లిటిల్ గర్ల్ ఉందో దానికి సంబంధించిన గ్రామర్ కూడా చెప్పడం అనేది జరిగింది. ఎందుకండి సినానిమ్స్ కానివ్వండి, వెబ్స్ ఆఫ్ రిపోర్టింగ్ అనేవి ఉన్నాయి ఈ యూనిట్ 3లో, అవి చెప్పడం జరిగింది. అట్లానే టెక్స్ట్ బుక్లో లైన్ టు లైన్ ఎక్స్ప్లెనేషన్ అనేది ఇవ్వడం జరిగింది, అవి ఉన్నాయి. అండ్ యాజ్ వెల్ యాజ్ మూమెంట్స్ ఏదైతే సప్లిమెంటరీ రీడర్ ఉందో దానికి సంబంధించి కూడా లైన్ టు లైన్ ఎక్స్ప్లెనేషన్ ఇవ్వడం జరిగింది. డిస్క్రిప్షన్లో ఈ లింక్స్ అన్నీ మీకు అందుబాటులో ఉంటాయి. థ్యాంక్స్ ఎ లాట్.